มาฟังเอาเคล็ดลับมันโลดเด้อ ทุกอย่างเกิดจากจิต คือความคิดนี่แหละ ตามธรรมดาจิตมันก็อยู่ของมันดอก แต่ว่าคำว่าความคิดก็เป็นอาการของจิต ที่เวลามันเห็นคนนั่นคนนี้ เห็นนั่นเห็นนี่ กระทบกระทั่ง รูป รส กลิ่น เสียง ได้ยินเรื่องนั้น ฟังเรื่องนี้ แล้วเฮาสิมักคิด นั่นแหละคืออาการจิต มักคิด ความคิดเป็นอาการของจิต เฮาเอาเคล็ดลับมันโลด พยายามควบคุมความคิดเอาโลด โดยการใช้วิธีอยู่กับลมนั่นแหละ วิธีควบคุมมันก็ได้ เพราะว่าเฮาสิเอาความคิดคุมความคิดมันก็คุมบ่ได้ เฮาต้องหลอกลวงมัน หลอกมันมาอยู่กับลมเอา หาวิธี ส่วนคนที่ว่า ที่เคยทำผิดมาก่อนแล้วจั่งซี้ ความรู้สึกเก่าๆ ที่เคยผิดเคยหยัง บ่ต้องไปคิดถึงมัน อันนี้พูดถึงว่าแต่ละคนน่ะ ให้เอาเฉพาะพุทธธรรมสงฆ์เป็นที่พึ่ง เป็นที่นึกถึง ถ้าเฮานึกถึงเฉพาะพุทธธรรมสงฆ์ แม่นเฮาสิเฮ็ดผิดมาก็ซ่าง แต่ก็พยายามระลึกอยู่จั่งซั้น นึกอยู่จั่งซั้น คำว่าผิดนี่มันบ่แม่นผิดหยังมากมายไปหาฆ่าคนดอก บางคนอาจสิหาอยู่หากิน หาปูหาปลา ฆ่าเป็ดฆ่าไก่กินอยู่นั่นนี่อยู่ แต่เคล็ดลับของมันจริงๆ นั่นน่ะ พยายามนึกถึงพระพุทธเจ้า นึกถึงพระพุทธรูป นึกถึงคำสอนมั่ง นึกถึงพระสงฆ์องค์ใดองค์หนึ่งที่เฮาเคารพนับถือมั่ง เป็นเครื่องอยู่ของใจเฮาเอง ดีกว่าเฮาให้ไปอยู่นำท่งนำท่า ไปอยู่นำนา ไปอยู่นำต้นไม้ ไปอยู่นำงัวนำควาย ไปอยู่นำลูกนำหลาน ไปอยู่นำผู้นั้น ไปอยู่นำผู้นี้ รู้จักคำว่าไปอยู่บ่ ความรู้สึกของพวกเจ้าเอง เวลาพวกเจ้าคิดถึงคน ลูกหลาน รูปภาพมันก็เกิดขึ้นแล้วแหละ ก็ความจำในรูปร่างหน้าตาลักษณะท่าทางของลูกเต้าเหล่าหลานที่เฮานึกถึงนั่นแหละ ความคิดก็สิคิดไปเด้บัดนี้ เกิดความห่วงใยมั่ง นั่น บ่พอใจ แต่เห็นอยู่กับตาก็อย่างหนึ่ง เกิดความพอใจมั่ง บ่พอใจมั่งนั่นแหละ ว่าเฮาหาวิธีว่าเฮ็ดจั่งใด เฮาสิตัดวงจรมันออก วงจรก็คือความคิดเด้อ ความคิดเป็นบ่อเกิดแห่งอารมณ์ อารมณ์นั่นแหละคือภพ หลายๆ คนทำความเข้าใจคำว่าภพให้ดีเด้อ ภพเกิดนำความคิดอยู่เดี๋ยวนี้ เดี๋ยวนี้เด้อ บ่แม่นว่าตายแล้วจั่งไปเด้ มันสิไปก่อนตาย แต่ว่ามันไปสร้างไว้ แต่ความคิดนั่นแหละสร้าง เคยโมโหบ่ ผู้ใดเคยโมโห นั่นแหละภพ ภพตัวนั้นเป็นเนรยคติภพ หมายถึงนรกเลยเด้นั่นน่ะ ตอนเฮาต้องมีศัตรู เถียงกัน บ่แม่นศัตรูก็ซ่าง จากบุคคลที่รักก็ตาม เอา ผัวกับเมียนี่เถียงกันป้องแป้งป้องแป้ง อารมณ์ความรู้สึกบ่พอใจ ที่พวกเฮาคิดใคร่ครวญขึ้นมา คิดใคร่ครวญแบบนั้นแบบนี้หลายอย่าง บางทีก็ทวงบุญคุณเขามั่ง บางทีก็ว่าเขาบ่จักความมั่ง บางทีก็ว่าเถียงมั่ง บางทีก็ไปเปรียบเทียบ เฮ็ดหยังบ่เป็นก็มากล้าบอกกูมั่ง พวกเมียนั่นแหละ พวกฮักกันนั่นแหละ เนี่ย นี่แหละภพ ภพคืออารมณ์เด้อ อารมณ์ที่วืดวืดวืดใส่กันอยู่นั่นแหละ นะ มันใจขาดตายตอนนั้น ไปตอนนั้นเด้ ไปตอนนั้นเลยเด้อ นั่นแหละ จิตสุดท้ายก่อนตาย ความคิดสุดท้ายก่อนสิตาย เป็นไปตามความรู้สึกที่เฮานึก เกิดความพอใจหรือบ่พอใจนั่นแหละ อันนี้เป็นวิธีหาเคล็ดลับหรือเทคนิคให้แต่ละคน เวลามันโมโหแฮงๆ พอได้ระงับนะ สูดลมหายใจเข้าลึกๆ กั้นไว้ อย่าคิด พี่เบิ่งปลายจมูกเอาบัดนี้ สูดลมหายใจเข้าลึกๆ แล้วกั้นกึกไว้ อย่าคิด สองสามเทื่อมันก็หายดอก เวลาโมโห เห็นบ่ คนเฮาก่อนที่โมโห มันคิดนึกปรุงแต่งซะก่อนเด้ มันคิดนึกไปหลายอันหลายอย่าง มาเปรียบมาเทียบ มายกตนเป็นคนสำคัญนั่นแหละ ถ้าเขาบ่ให้ความสำคัญ เขาบ่ให้ความเคารพเจ้าของ เขาบ่ให้เกียรติเจ้าของ ก็ว่าไป เกิดอารมณ์โมโห นั่นแหละ ภพเกิดเสี้ยวหนึ่งต่อกันกับความคิดนั่นแหละ คำว่าภพอะ จากทะเลาะกันก่อน ต้องมีโจทย์ซะก่อน ทะเลาะกันปั๊บ คิดปั๊บ ความรู้สึกเกิดปั๊บ ภพเกิดปั๊บ ความรู้สึกกับภพคืออันเดียวกัน ตายปั๊บ ไปเลยคือกัน นั่นแหละ จั่งว่านี่เป็นเทคนิค หาวิธีระงับ ส่วนบุคคลที่ให้กำลังใจ ให้แนวทางออก คนที่ยังบ่อาจสามารถที่สิเข้ามาอยู่วัดได้ หรือบวชได้ หรือรักษาศีลเต็มที่ได้ จั่งซี้ ยังมีการทำมาหากิน ฆ่าเป็ดฆ่าไก่ หาปูหาปลา สอดฮวกกบเขียดน้อย แล้วแต่หลายๆ อย่าง ที่สิเฮ็ดให้ ก็คือ เฮานึกถึงเอาพระพุทธเจ้า พระธรรม พระสงฆ์เป็นที่พึ่งอยู่แล้ว แต่เฮายังมีความกังวล เฮามีหิริอยู่ หมายถึงว่าเกรงกลัวต่อบาป ละอายต่อบาป ย้านผลของบาปของกรรมที่สิได้เฮ็ดอยู่จั่งซี้ แต่ว่าเฮ็ดจั่งใดได้ ความสำคัญจำเป็นในชีวิต ในการหาเลี้ยงชีวิต เลี้ยงครอบครัว ความทุกข์ความยาก ความลำบาก เลี้ยงพ่อแม่มั่ง เลี้ยงผัวเลี้ยงเมียมั่ง ในหลายๆ อย่างที่ได้รับผิดชอบ พยายามนึกถึงพระพุทธเจ้า หรือจำภาพพระพุทธรูปไปก็ได้ จิตมันสิมีที่ตั้ง มันสิมีหม่องไป ถ้านึกถึงพระพุทธเจ้า หรือเป็นพระพุทธรูปก็ช่างเถอะ ถ้ามันตายน่ะ มันสิไปหั่นแหละ เพราะตัวนั้นมันบ่ได้บ่งบอกถึงอารมณ์พอใจ ถึงมันสิเป็นความพอใจ ถึงมันสิเป็น มันก็ไปดีอันนี้ บ่ได้คือกันเด้กับความบ่พอใจ ความโกรธน่ะ บ่คือกัน นึกถึงพระพุทธเจ้า อ้าว ตายปึ๊บ วาบไปสวรรค์โลดเด้ อันนี้เป็นจั่งซั้น บอกว่า เฮ็ดไปซะก่อน คนกินเหล้าเมายาอยู่ บางทีก็ลักของเขาเล็กๆ น้อยๆ มั่ง ก็เฮ็ดจั่งใดได้ บางอย่างก็จำเป็น คนไปหาอยู่หากินหาบ่ได้ ลักเอาก็มี เป็นจั่งซั้น แต่ว่าโดยความระลึกนึกถึง หรือบอกวิธีป้องกันอบายภูมิให้แต่ละคน บอกวิธีคิด อันนี้ยังตกอยู่ในความคิดอยู่ แต่ว่ามันเป็นคิดไปทางกุศล คิดไปในทางที่บ่เบียดเบียนอยู่ดอก แต่ว่ากายอาจจะเบียดเบียนอยู่เนี่ย กายอาจจะหาปูหาปลากินอยู่ แต่ว่าใจเฮานั่นน่ะ พยายามนึกถึงพระพุทธรูป เดี๋ยวเคารพนับถือ องค์ใดก็ช่าง เป็นติดตาไว้ก็ยังดี บางทีก็นึกถึงข้อบทข้อธรรม เอาไปใคร่ เอาไปครวญเบิ่งมั่ง บางทีก็นึกถึงพระสงฆ์ องค์ที่เฮาเคารพนับถือนั่นแหละ เนี่ย รัตนตรัยอันนี้นะ ป้องกันอบายได้ ไปสวรรค์ได้ อันจั่งซี้ นี่บอกวิธี ให้แนวทาง สำหรับคนที่ยังอ่อนอยู่ อ่อนแก่การปฏิบัติ แต่ว่ามีวิธีหนึ่งที่สิไหลรวมลงเลยทีเดียว มีวิธีเดียวที่ไหลลงในเรื่องของว่า ถ้าเฮาทรงฌานได้ด้วยวิธีการรู้อยู่กับลมหายใจ อานาปานสติ คือรู้ลมหายใจ เวลาใดที่เฮาเข้าสู่ลมหายใจ สติเฮานึก ความนึกเฮาเนี่ย นึกอยู่กับลมเข้า นึกอยู่กับลมออก ลมเข้า ลมออก ลมเข้า ลมออก บางคนก็ใส่คำบริกรรมนำ หายใจเข้าพุท ออกโท หายใจเข้าพุท ออกโท พุท ออกโท พุทโธ พุทโธ จั่งซั้น แล้วสังเบิ่งอาการปีติอันเกิดบัดนี้ ถ้าปีติเกิดปุ๊บ นั่นแหละศีลก็บริสุทธิ์ตอนนั้น นี่แหละว่าศีลสมาธิจิตก็ตั้งมั่นในตอนนั้น ปัญญาก็สิเกิดขึ้นในตอนนั้นแหละ ปัญญาในสมาธิมันเกิดเองดอก เดี๋ยวจั่งว่าเฮาอาจจะไปทำงานมาเบิดมื้อเท่าค่ำ บ่มีเวลามาทำการปฏิบัติได้ ให้เฮ็ดเอาตอนนอนนะ แล้วตอนนั้นล่ะตอนมันสิบริสุทธิ์ จักว่า แล้วจั่งบัดนี้เฮาบอกระหว่างขั้นต่ำ ท่ามกลาง และขั้นสูงสุด นี่ถือว่าขั้นสูงสุดด้วยการเข้าไปสู่อานาปานสติ คือลมหายใจนี่ ต่ำ พวกบารมีต่ำอยู่ พวกกำลังใจบ่ทันเข้มแข็ง ระหว่างกลางๆ ก็มีอยู่ สวดมนต์มั่ง รักษามั่ง เข้าวัดมั่ง บ่เข้าวัดมั่ง บัดขั้นสูงสุดก็คือ เข้าวัดหรือบ่เข้าวัดก็ซ่างมัน ลมหายใจ นี่สูงสุดละ มันจะเฮ็ดผิดมาเพียงใดก็ช่าง อย่าไปคิดถึงมัน มันธรรมดานั่นแหละ คือเฮาเปรียบเทียบให้ฟังหลายอยู่ดอก พวกสุว่าหญิงโสเภณี คือนางอัมพปาลีจั่งซี้ ลาวก็เฮ็ดผิดแท้งลูกมาเท่าใด เรื่องฆ่าอยู่ ฆ่า มันฆ่าอยู่แล้วล่ะ เรื่องเมาเหล้าเมายา มันก็มีอยู่แล้วล่ะ เรื่องเสพก็หากเสพแล้วก็โสเภณี เสพกามก็ดี ว่าล่ะ นั่นแหละ ได้รับคำแนะนำจากพระพุทธเจ้า เ ทีแรกก็ขัดใจมั่ง หมายถึงว่าเฮ็ดบ่ได้ ว่าเฮ็ดบ่ได้ เฮ็ดยาก แต่ว่าก็เลยใช้วิธีการนึกถึงมั่ง มามั่งบ่มามั่ง ใช้นึกถึงนี่ นึกถึงคำเว้าพระพุทธเจ้าบอกไว้ สอนไว้ นึกถึงใคร่ครวญไป ใคร่ครวญมานี่ เห็นบ่ จิตมันไปผูกพัน ผูกพันเถอะ ถ้าผูกพันกับพระพุทธเจ้า ผูกพันเถอะ ผูกพันกับคำสอนธรรมะ ผูกพันกับพระสงฆ์ ผูกพันเถอะ ต้องผูกพันไปทางดีอยู่แล้ว แม่นบ่ล่ะ นึกไปนึกมาแล้วได้ยินได้ฟังดูเข้า ดูเข้า เอาไปมาเห็นบ่ สุดท้ายแล้ว ในตำราเพิ่นก็บันทึกไว้ว่า สำเร็จพระอนาคามีเด้ ขนาดนั้นเด้ ว่าสิตายแล้วก็เข้าสู่ลมหายใจเด้ เนี่ย จั่งว่าบอกเอาขั้นสูงสุด คืออยู่ลมหายใจเฮานี่แหละ ขั้นปรมัตถ์ละ อันนั้น ปรมัตถบารมีละ ผู้ใดควบคุมความคิดให้อยู่ในลมหายใจได้ ความคิดนั่นก็ถูกตัดไปดับไปของมันเอง นั่นแหละ จิตไม่มีที่ตั้ง ความคิด เฮาบ่ไปคิดถึงบุคคล สัตว์ สิ่งของ รูปร่าง ลักษณะ ท่าทาง ในคน ในสัตว์ ในสิ่งของต่างๆ บ้านเรือน เรือนสวนไร่นา นั่นแหละ จิตมันบ่มีหม่องตั้งหรอก มันจะเป็นกลางๆ ของมันเอง เป็นเอง เป็นอุเบกขาของมันเอง ตายในขณะที่บ่คิดถึงหยังเลยนั่นน่ะ มันก็ไปของมันดอก เพราะว่ามันบ่มีความอยาก อย่างน้อย เพิ่นว่าอนาคามี บ่แต่ว่าแต่เพิ่นว่าละ เฮาก็ว่าคือกัน เฮาบ่ว่าแต่อ้างผู้อื่นว่าดอก เฮาก็ว่าได้คือกัน เข้าใจบ่ล่ะ เฮาก็ว่าเอาเองได้ จั่งซั้น ตำราก็ว่า เฮาก็ว่า และจั่งว่าทุกคนขั้นสูงสุด อาจสิเหน็ดเหนื่อยในการทำการทำงาน เมื่อยล้าอิหยัง ในขณะที่ทำงานไปน่ะ บางที่เพิ่นเป็นหยังคือว่าให้บริกรรมพุทโธไว้เด้อ จำภาพไปนำก็ได้ หั้งดี หรือบางคนก็ใช้คำมันสวดมนต์ คำสวดกับคำสอนคืออันเดียวกันนั่นแหละ แม่นเฮาสิบ่เข้าใจก็นั่นคือคำสอนล่ะ คำสวดนะ การนึกถึงพระเจ้าโดยอิติปิโสนี่ระลึกถึงคุณ คุณของพุทธเจ้า ธรรมก็คุณของพระธรรม สงฆ์ก็เป็นผู้ปฏิบัติตาม หรือเฮาสิเอาบทใดก็ได้ นะมัตถุพุทธานังเนี่ย นะมัตถุโพธิญาที่บอกว่าพุทธจักรพรรดิ ที่ให้ทุกคนละ ถ้าบ่มีแนวระลึกก็ระลึกตัวนี้เด้อ เบิ่งฟังคำแปลมันดีๆ คนที่ไปทำการทำงาน ขับรถอยู่ ขายของ ขายก๋วยตงก๋วยเตี๋ยว ขายเสื้อ ขายผ้า อิหยังก็แล้วแต่เถอะ แม้กระทั่งว่าไปหาใส่เบ็ด ไปหาตึกแหพุ้น หาปูหาปลาพุ้น ตัวนี้มันนึกอยู่ในใจเลยล่ะ เนี่ย มันก็ตัดจิตเจตนาออกในการทำลายเบียดเบียนเองตั๊ว ฟังคำแปล นะมัตถุพุทธานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่นี่ พระพุทธเจ้าทุกๆ พระองค์เนี่ย นะมัตถุโพธิญาจังซี้ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณอันเป็นเครื่องตรัสรู้แห่งพระสัมมาสัมพุทธเจ้า นะโมวิมุตตานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความหลุดพ้นนิพพานนั่นแหละ นะโมวิมุตตานัง นะโมวิมุตติญา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ นี่มันเป็นตานึกคืออย่างนี้เด้ นี่ความหมายก็บอกแล้ว คำบาลีและคำไทย ความหมายก็บอกแล้ว นึกไป เฮ็ดไปเถอะ ยังบอกว่า มันบ่แม่นว่าเฮาสิปึ๊ดออกมาเลยทีเดียวอะนะ ตัดขาดปึ๊ดเลยทีเดียว มันก็เฮ็ดบ่ได้ ก็เลยว่าหาวิธี ตัดจิตเจตนา ตัดความตั้งใจในการสิไปฆ่า ในการไปลัก หรือตัดความตั้งใจในการคิดถึงเรื่องกังวล เรื่องเร่าร้อน เข้าใจบ่ล่ะ ตัดความตั้งใจในการคิดถึง เอิ้นว่าเจตนานั่นแหละ พยายามใส่คำศัพท์หลายๆ อย่างให้ทุกคนเข้าใจ แต่มีความหมายเดียวนั่นแหละ บารมีขั้นต่ำๆ เรียกว่าขั้นต้นเฮาก็บอก ท่ามกลางเฮาก็บอก ขั้นสูงสุดเฮาก็บอก แต่ว่าในมื้อหนึ่งๆ นั่นน่ะ บ่ว่าสิขั้นต่ำ ขั้นกลาง ขั้นสูงสุด ทำได้คือกัน เฮ็ดไปพร้อมกันได้เลย ตอนนี้มันไปหาอยู่หากินอยู่ สวดมนต์ไปติ นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง ตั้งแต่นกยูงเพิ่นก็ไปหากินเด้ล่ะ ตื่นแต่เช้าขึ้น เพิบบินขึ้นไปพุ้นปลายไม้พุ้น อุเทจยัญจักขุมา เอกราชา หริสสวโน ปฏิวิภาโส ก็ไล่ไปไล่ไป พี้หม่องเอายอดมัน นะมัตถุพุทธานัง นะมัตถุโพธิญา แล้วออกหากิน แคล้วคลาดปลอดภัยกลับมาตลอด หลังจากหากินมาแล้ว ก่อนสินอนบัดนี้ ก็บินขึ้นไปหันหน้าไปทางทิศตะวันตก เบิ่งตะเว็นมันตก อเปตยัญจักขุมา เอกราชา ไปคือ ว่าคือกันนั่นแหละ แล้วก็นะมัตถุพุทธานังลงไปอันเก่านิดนึงเด้บัดนี้ นั่นแหละก็นอนไป หลับไป ปลอดภัยมาตลอด จั่งซั้น แต่ว่าด้วยตัณหาราคะ เขาเอานกยูงตัวเมียมาฝึกฟ้อน มาฝึกรำ รำขึ้นก่อนเพิ่นสิบินขึ้น ที่เขาไปจอบไปซ้อมเพิ่นเบิ่งแล้ว เห็นบ่ล่ะ เขาไปซ้อมเบิ่ง เขาไปจอบเบิ่งว่านกนี่ขึ้นยามใด ลงยามใด นอนยามใด จนเขาไปฝึกนกได้ เขาฝึกผู้สาวได้ ผู้นี้ก็ถึงเวลานั่นก่อนที่ขึ้นที่มันก็รำไปที่ นั่นแหละ เพราะความไม่คิดถึง เห็นบ่ จึงตกสู่อันตราย เพราะความไม่คิดถึงสิ่งที่ตัวเองเคยคิดถึง เอาความคิดนี่ จิตเจตนา ตั้งใจฟังเสียงผู้สาวรำติ บ่ได้ไปนึกถึงนะมัตถุพุทธานังคือเก่าเด้ นั่นแหละ บินลงมาหาเขา พอดีแล้วเขาก็บ่วงมันก็หลุดตัว เห็นบ่ล่ะ ว่าจิตบ่ตั้งมั่น บ่เป็นอารมณ์เป็นหนึ่ง เห็นบ่ กำลังฌานมันบ่เกิด บ่เกิด มันเลยบ่มีเครื่องปกป้องคุ้มครองตัวเอง นกยูงเพิ่นก็หากินปานใดก็ สิกินหยังถ้าบ่กินสัตว์เนาะ ก็กินมดกินแมง กินตั๊กแตน กินอิหยังไปก็ว่าไปนั่นแหละ กินหมากผลหมากรากไม้ก็กินไปนั่นแหละ กินซุอย่าง เฮ็ดไปซุอย่างนั่นแหละ นี่ให้เอามาเทียบว่า ความคิดของพวกเฮาเอง เฮ็ดให้พวกเฮากังวลเร่าร้อน แม่นบ่ล่ะ อันเกิดจากเสียง ผู้สาวรำขึ้น หูก็วิ่งไปใส่ โอ้ เสียงคือม่วนแท้นั่น ลืมแล้ว เห็นบ่ นั่นแหละ นั่นแหละ อันตรายเกิดละบาดนี้ อันตรายเกิดจากจิตละบาดนี้ บัดนี้ก็อยากเห็นตัวบาดนี้ นั่น การได้ยินได้ฟังเฮ็ดให้เกิดถึงความคิด ความคิดเฮ็ดให้สงสัยแล้ว ใคร่อยากรู้ ก็ต้องพิสูจน์ เมื่อพิสูจน์บินลงมาหาเขา เกี่ยวกันเกี่ยวมา ถืกบ่วงเขาซ้ำ ปกติแต่กี้ กำลังแห่งการระลึกนึกถึงพุทธเจ้านี่ เกิดเป็นฌาน เอิ้นหยังละ เกิดกำลังฌาน แล้วเกิดเป็นสมาบัติ รักษาอันตรายให้แก่ตนได้เด้ แต่กี้แม่นเขาสิดักยิง สายธนูก็ขาดนะ อิหยังก็บ่อาจสามารถ แม่นมีบ่วง บ่วงก็ลูนขึ้นบ่ได้ รัดบ่ได้ แต่ว่าด้วยเหตุแห่งตัณหานี่ เห็นบ่ ความอยาก อยากรู้อยากเห็นว่าเสียงผู้ใดคือม่วนแท้ บินลงมาติ ถืกรัดซ้ำ นั่นแหละ เปรียบเทียบให้ฟังเด้อ อันตรายทั้งหลายก็เกิดขึ้นจากความคิดเฮานั่นแหละ อันตราย อยากว่าเฮ็ดให้เจ้าของตกต่ำ หรือเฮ็ดให้ของผิดพลาดมา มันพยายาม การสิหยุดความคิด โดยเอาความคิดหยุดความคิด มันหยุดบ่ได้ ก็เลยหาวิธีอย่างหนึ่ง คำว่าคิดอยู่ในอันเดียว คิดอยู่ในพุทโธก็ว่าได้ คิดอยู่ในอิติปิโสก็ว่า คิดอยู่ในนะมะพะทะ คิดอยู่ในสัมมาอรหัง แล้วแต่ หรือสิคิดอยู่ในเรื่องนี้แหละ การสวดนะมัตถุพุทธานัง นะมัตถุโพธิญา หรือบทใดบทหนึ่งที่เฮาชอบ เฮาพอใจนั่นแหละ สวดไปเถอะ เป็นวิธีตัดจิตเจตนา ตัดความกังวล ตัดความกังวลออก มันก็จะเหลือเฉพาะกุศล ว่าในระหว่างขั้นต่ำ ในระหว่างขั้นกลาง ขั้นต่ำคือการนึกถึงจั่งซี้แหละนะ ขั้นกลางๆ ขั้นต่ำคือว่าตอนมานอน เฮาจั่งมาเฮ็ด หรือว่านึกถึงมั่ง บ่นึกถึงมั่ง ขั้นระหว่างกลางๆ ก็พยายามให้มันต่อเนื่องกัน คือการนึกถึงพุทธสงฆ์นะ นึกถึงพระพุทธเจ้ามั่ง นึกถึงคุณของเพิ่นว่าเพิ่นบำเพ็ญบารมีมาจั่งซั้นจั่งซี้ นึกถึงคำสอนมั่ง มรรคมีองค์แปดมั่ง อริยสัจสี่มั่ง นึกมั่งบ่นึกมั่ง นึกถึงพระอริยสงฆ์สาวก ผู้เฮาเคารพนั่นแหละ ว่าเพิ่นดีจั่งซั้นจั่งซี้ เฮ็ดจั่งใดสิได้คือเพิ่นน้อ ก็ว่าไป แต่ว่าขั้นสูงสุดคือการเข้ามาสู่ลมหายใจ นี่ ขั้นสูงสุดเด้นี่ เห็นบ่ เพิ่นบำเพ็ญมาหลายปานใดก็ช่าง เพิ่นหา ตอนเพิ่นบำเพ็ญถึง 6 ปีแล้วนะ บัดสิมาจบได้ มาจบได้เพราะอานาปานสตินี่หนึ่งเด้ จั่งซั้นแหละ จั่งว่าพวกเฮาหาวิธี ให้แนวทางแต่ละคนเด้อ ความทำผิดก็มีเป็นธรรมดา แต่ว่าถ้าการไปนึกถึงเวลาทำผิด อันนั้นอันนี้มาได้แล้ว มันเหมือนกับเฮาผิดอยู่ตอนนั้นขณะนั้นเลยเด้ นั่นแหละ จั่งซั้นว่าหาวิธีให้ หากุศโลบายให้แต่ละคน บ่ว่าสิเป็นขั้นต่ำ ขั้นกลาง ขั้นสูงสุด สามารถเฮ็ดได้ในวันเดียวกันนั่นแหละ ขึ้นอยู่กับความเหมาะสมกับเวลา บางคนก็ไปทำการทำงาน ก่อสร้างกับหมู่กับพวก มีการคุยกันมั่งนั่นนี่มั่ง ถ้าบ่คุยกันก็พุทโธ พุทโธ พุทโธไป หรือนึกสวดมนต์บทนั้นบทนี้ไป นั่นแหละ ขั้นกลางของคนขึ้นอยู่กับความใส่ใจของไผของมันเด้ อันนี้ ขั้นกลางก็นึกถึงอนิจจังทุกขังอนัตตา นึกถึงนั่น นึกถึงนี่ไปเรื่อย โดยคำสอน โดยธรรมะ ขั้นกลางๆ มันแหละ ต่อเนื่องมั่ง บ่ต่อเนื่องมั่ง ขั้นสูงสุดก็คือว่านี่ เลิกงานแล้ว มา จับลมหายใจเลยบาดนี้ กินข้าวกินน้ำแล้วเรียบร้อยแล้ว นอนเบิ่งลมเลย นั่งเบิ่งลม นอนเบิ่งลม นั่นแหละ ฝึกเอา ทุกคนฝึกได้เบิดนั่นแหละ บ่ได้เกี่ยวกับศาสนาใด บ่ได้เกี่ยวกับสิมีความรู้มากหรือรู้น้อยก็ช่างเถอะ ขอให้รู้สึกตัวได้ในลมหายใจเข้าออกเถอะนะ เรื่องของปัญญา จับเอายอดแห่งปัญญาเลยก็ได้ ทุกอย่างไม่เที่ยง ไม่จีรังยั่งยืนนะ ความเที่ยงแท้แน่นอนของโลกนี้ไม่มี อย่าไปหาความมั่นคงในชีวิต บ่มี คำว่ามั่นคงในชีวิตบ่มีหรอก มีตั้งแต่ให้เห็นว่าทุกสิ่งทุกอย่างเป็นอนิจจัง ไม่เที่ยงแท้ หาความจีรังยั่งยืนไม่ได้ สิ่งใดสิ่งหนึ่งเกิดขึ้นธรรมดา อย่างชีวิตเฮาเอง แต่กี้เป็นเด็กน้อย บัดใหญ่ขึ้นมา แล้วก็มีความเจ็บไข้ได้ป่วยปนมาเรื่อย มีความหิว ความร้อน ความหนาวปนมาเรื่อย นี่คำว่าบ่เที่ยง โอ้ ร่างกายบ่เป็นของเฮานี่ คำว่าบ่เที่ยง ถ้าว่านั่น ถ้าว่ามันเป็นของมันต้องบังคับได้แหม นี่นะ มึงจะปวดแข้ว มึงจะปวดหัว มึงจะปวดเยี่ยวตอนนี้ ฮอดเฮือนก่อน ฮอดพุ้นก่อน เอา ทันใด เนี่ย ให้เห็น สุดท้ายแล้วคนเฮานี่ หาอยู่หากินไปนี่ รวยก็ช่าง จนก็ช่าง เจ็บปวดป่วยได้เสมอกัน สุดท้ายตายเสมอกัน เนี่ย อนิจจังทุกขังอนัตตา นี่แหละยอดปัญญาก็อยู่หม่องนี้เอง เห็นสิ่งทั้งหลายทั้งปวง สัพเพธัมมานารังละบัด สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นธรรมดา มีความแตกดับเป็นธรรมดา แต่ว่าคนก็ตาย จั่งซี้ แต่ว่าสัตว์ก็ตาย ต้นไม้ก็ตาย นั่นอันนี้ก็เสื่อมสลายไป ผุพังไป เนี่ย นี่แหละยอดปัญญาก็เลย ถ้าเฮาเข้าใจอนิจจังทุกขังอนัตตาแล้ว บ่มีปัญหาดอก อยู่กับลมหายใจ เอาอยู่ซั่น นอนเฮ็ดไป มันหลับไปเองดอก นั่นแหละเป็นการทรงฌานเจริญฌาน หรือว่าอยู่ด้วยตถาคตวิหาร ตถาคตวิหารเด้ พุทธเจ้าเพิ่นอยู่กับลมหายใจนี่แหละ มากที่สุด เพิ่นว่า ถ้าสิเว้าตามเพิ่นก็ว่าเพิ่นอยู่ได้ตลอดเวลาพุ้นนะ บ่ฟิวเลยแหม บ่มีออก นั่น เฮ็ดไปเถอะ เฮาสิเข้าใจคำว่า บ่มีออกจากลมหายใจ ตอนนี้เฮาเฮ็ดบ่ทันได้แล้ว เฮาบ่ทันได้ฮู้จักดอก นอนหลับมันก็ฮู้เด้ แต่คนเฮ็ดชินแล้ว นี่คือเขาเจ้าตั้งใจแล้ว คือเขาเจ้าฝึกจนชินเด้นั่น พวกเฮาบ่ทันเป็น อย่าเพิ่งคิดเอา คิดเอาเฮ็ดนี่เกิดความฟุ้งซ่าน จักว่าล่ะ แม่นอยู่ว่าอันนั้นอยู่ว่า หาบทสรุปเอาซื่อๆ เฮ็ดเอาโลด นั่นแหละ แม้กระทั่งนอนหลับ ในจิตสุดท้ายบัดสิตายก็ไปกับลมโลดเด้ จั่งซั้น ว่าให้พวกเฮาฝึก บ่ว่าจะขั้นต่ำ ขั้นกลาง หรือขั้นสูงสุด สามารถทำได้ในวันเดียวนะ ในมื้อเดียวสามารถเฮ็ดได้ครบสูตรโลด แต่ว่าตื่นขึ้นมา นึกถึงลมหายใจโลด ก่อนที่จะหลับ อยู่กับลมเลย พวกบ่ทันได้เป็นก็มาฝึกเอาตั๊ว สิบอก ดูลมหายใจเข้าออกแล้ว เอาอาการปีติมาไว้กลางคิ้วกลางหน้าผาก เป็นปฐมฌาน เอาแค่นี้ อย่าไปเอาหยังมาก มันสิเป็นไปเอาเอง เฮาสิฮู้จักดอก มันสิรู้ในตัวเฮาเองดอก ถ้าไปคาดคะเนเอาน่ะ บ่มีทาง แถมซ้ำบ่เฮ็ดพร้อม ไปสรุปเอาเองว่า หุ้ย บ่แม่นดอกซ้ำ เลยเลิก เลิกก็ซ่างอันนั้น แล้วจั่งว่า บ่มีผู้ใดห้ามผู้ใดให้รู้ธรรมเห็นธรรมได้ดอก ถ้าเฮาบ่พาเฮา ถ้าเฮาบ่เฮ็ดด้วยตัวเฮาเอง ออกจากทุกข์นี่ ไผสิมาเฮ็ดให้เฮา ไผสิมาพาเฮาเอา ตัวเฮาเองเด้ ในเมื่อความคิดพาเกิด ก็ใช้ความคิดนี่พาบ่เกิดได้คือกันนั่นแหละ คิดไปคักๆ มันสุดคิด มันหยุดของมันเองดอก นั่นล่ะ หาวิธีบัดนี้ หาวิธี ในเมื่อมันความคิดพาเกิด ความหยุดคิดพาบ่เกิด มันก็มีวิธีของมันอยู่แล้วนะ แม่นบ่ล่ะ ก็เฮ็ดเอาตั๊ว บ่มีผู้ใดพาเฮาออกจากทุกข์ได้เด้อ ถ้าตัวเฮาบ่ออก เข้าใจบ่ล่ะ ตัวเฮาเองพาตัวเองเด้ ความคิดนั่นแหละ เป็นตัวพาเกิดพาตาย ก็ความหยุดคิดนั่นแหละ เป็นตัวบ่เกิดบ่ตายบัดนี้ เข้าใจบ่ล่ะ ฝึกเอาเด้อ พวกบ่ทันได้ได้นั่นน่ะ เอาละ พอ